హాయ్ గాయ్స్, మేము వచ్చేసి చిక్మంగళూరులో ద ఇంచారా హిల్ వ్యూ హోమ్ స్టేలో అయితే స్టే చేయడం జరిగింది. అయితే దీని యొక్క రివ్యూస్ ఎట్లా ఉన్నాయి ఏంటి అనేది, అండ్ మనకి ఇది ఏ ప్లేస్ ఎలా ఉంటుంది ఏంటి అనేది మొత్తం కూడా ఈ బ్లాగ్ లో నేను డిస్కస్ చేస్తాను. అలాగే యాజ్ యూజువల్ గా చదవడం ఇదే ఫస్ట్ టైం అయినా, ఈ వీడియో చూడడం ఇదే ఫస్ట్ టైం అయినా వెంటనే సబ్స్క్రైబ్ అయితే చేసుకోండి. ఫస్ట్ అయితే మన కార్ పార్కింగ్ లాగా ఇట్లా ఇస్తూ ఉంటారు. అంటే మన కార్లు పైకి వెళ్ళవు, ఓన్లీ మనం ఏంటి అంటే కనుక కార్లు తీసుకుని జస్ట్ వీళ్ళు ఏదైతే పార్కింగ్ ఉందో ఇలా గుహల్లా ఉన్నాయి కదా, సో అక్కడ మనం వెహికల్స్ అనేవి పార్క్ చేసుకుంటూ ఉండాలి. సో మీకు అర్థమై ఉంటుంది కదా వెహికల్స్ ఎలా పార్క్ చేసుకోవాలి ఏంటి అని చెప్పేసి. ఇప్పుడైతే వెహికల్ పార్క్ చేసుకున్నాక ఏంటి అంటే మనకి జీప్ అనేది ఒకటి వాళ్ళు పంపించడం జరుగుతుంది. దీనికి కూడా చెక్ ఇన్ చెక్ అవుట్ టైమింగ్స్ కూడా చాలా డిఫరెంట్ గా ఉంటాయి. మనకి చెక్ ఇన్ టైం వచ్చేసి 1 o'clock ఉంటుంది. అలాగే చెక్అవుట్ టైం మీరు 1 తర్వాత ఏ టైంకి వచ్చినా కూడా మీరు చెక్అవుట్ టైం నెక్స్ట్ డే 11 కల్లా చేసేయాలి. 11 or 12 మాక్సిమం 1 hour గ్రేస్ పీరియడ్ ఉంటుంది. సో 11 or 12 లోపల మనం అయితే చెక్అవుట్ చేసేయాలన్నమాట. అండ్ ఇప్పుడు చూసారు కదా కార్ పార్కింగ్, ఒకవేళ మనం కార్ లో వస్తే కనుక కార్ పార్కింగ్ ఎలా చేసుకోవాలి ఏంటి అనేది చూసారు కదా. అండ్ ఇప్పుడు వచ్చేసి మనకి ఇక్కడ వీళ్ళు కరెక్ట్ గా ఇదే ప్లేస్ లో జీప్ అయితే పంపించడం జరుగుతుంది. అండ్ నైట్ టైం మేము వచ్చినప్పుడు మాకు అసలు ఈ వ్యూ అంతా ఏం కనిపించలేదు అనమాట. అండ్ మార్నింగ్ తెలిసింది, ఓహో మనం వచ్చింది ఇలాంటి వ్యూలో వచ్చామా. ఇంకా చెప్పాలంటే పైకి కూడా ఈజీగా వెళ్ళిపోవచ్చు, హోటల్ కి ట్రక్కింగ్ లా ఉంటుంది మనకి. ఇదిగోండి ఇలా జీప్ అయితే పంపిస్తారు. సో ఈ జీప్ లో మనం లగేజ్ అండ్ అలాగే మనం కూడా కూర్చోవచ్చు. సో మొత్తం అందరినీ కూడా ఇందులో సరిపెట్టేస్తారు ఈజీగా కూడా. సో మేము 6 members కాబట్టి చాలా ఈజీగా వెళ్ళిపోయాం అనమాట. అండ్ మేమైతే ఇప్పుడు ఇలా పైకి వెళ్ళిపోతాము. సో ఆల్మోస్ట్ ఏంటి అంటే కనుక ఇక్కడ రూట్ అంతా కూడా జీపులు తప్ప మామూలు మనలాంటి కార్లు వెళ్ళాలి అంటే, మనం వేసుకెళ్ళిన కార్లు వెళ్ళాలి అంటే కనుక ఖచ్చితంగా ఏవో ఒక రిపేర్లు అయితే అవుతాయి ఖచ్చితంగా. సో టైర్ ప్రాబ్లం కానీ ఇంకా ఏమైనా ప్యాచ్ పడచ్చు. అందుకని ఇలాంటి రోడ్ల మీదకి మనం ఇక్కడ జీపే సేఫ్ అనమాట. వాళ్ళకి అక్కడ పైన కూడా పార్కింగ్ అనేది ఏం లేదు, అందుకని చెప్పేసి పార్కింగ్ ఇక్కడే పెట్టించేసి మనల్ని అయితే ఆల్మోస్ట్ ఒక 1.5 kilometer దాకా ఉంటుంది. అక్కడ దాకా మనం ఈ జీప్ లోనే వెళ్తాం అనమాట. రూట్ అయితే చూసేలా ఉందో కొంచెం దూరం బాగానే ఉంటుంది, కొంచెం దూరం గతుకులుగా ఉంటుంది. ఫస్ట్ అయితే మనం అయితే పైకి వెళ్ళిపోతున్నాము. ఇక్కడ వెళ్లే రూట్ లోనే మనకు ఒక హోటల్ వస్తుంది. సో అదైతే కాదు, మేము కూడా ఫస్ట్ నైట్ చూసి ఆ వ్యూ అంతా చాలా దగ్గర కదా మనం నడుచుకుంటూ కూడా వచ్చేయచ్చు అనుకున్నాం. కానీ ఇక్కడ వచ్చిన ఫస్ట్ హోటల్ అయితే కాదనమాట. అండ్ ఇక్కడ నుంచి ఏంటి అంటే మనం ఇదిగోండి సేమ్ యాస్టిస్ అంతా ఒకటే రూట్, బట్ మధ్యలో మనకి ఇట్లా ఒక రిసార్ట్ లా కనిపిస్తుంది హోటల్ అనమాట ఇది. సో ఇక్కడ స్టే చేసి వాళ్ళు కూడా ఇక్కడ కూడా ఉంది, కాకపోతే అక్కడ మనకి పర్ డే 25,000 ఎంతో చూపిస్తున్నారు అనమాట 6 members కి. అందుకని చెప్పేసి మేము ఇంకొంచెం పైకి అయితే బుక్ చేసుకున్నాము. అలా ఇది కూడా తక్కువేం కాదు, ఇది కూడా ఆల్మోస్ట్ మనకి 9,000 పైనే పడింది. అండ్ ఇదిగోండి ఇట్లా సేమ్ ఇదే రూట్ లో మనం కనుక పైకి వెళ్ళిపోతే ఇంకా ఎండింగ్ లో కనిపించే రిసార్ట్ ఏదైతే ఉందో అదే మనం ఇప్పుడు వెళ్ళబోయే రిసార్ట్ అనమాట.
నేచర్ లవర్స్ ఎవరైతే ఉంటారో వాళ్ళకి ద బెస్ట్ ప్లేస్ అని చెప్పొచ్చు. అండ్ అలాగే ట్రెక్కింగ్ కూడా ఈ రూట్ చాలా బావుంటుంది. అండ్ ఇలాగే మనకి నైట్ టైమ్ ఫైర్ క్యాంపింగ్ సంబంధించి కూడా మనకిట్లా వీళ్ళు ప్రొవైడ్ చేయడం జరుగుతుంది. అండ్ చూసారు కదా ఓవరాల్‌గా నాకైతే చాలా బాగా నచ్చింది. ఒక మంచి ఎక్స్‌పీరియన్స్ వచ్చింది మాకైతే. అండ్ ఇక్కడ ఫుడ్ కూడా మనం ఇంట్లో వండుకుంటే ఎట్లా ఉంటదో సేమ్ అలాగే ఉంటుందనమాట. సో, పేరుకి తగ్గట్టే మనకి ఫుడ్ కూడా ఇక్కడ చాలా బావుంటుంది. అండ్ చూసారు కదా మరి నేనైతే ఈ వీడియోని ఇక్కడితోటి ఎండ్ చేస్తున్నాను. అండ్ ఈ వీడియో మీకెలా అనిపించిందో నాకైతే కామెంట్‌లో తెలియచేయండి. అలాగే మరిన్ని వీడియోస్ కోసం ఛానెల్‌ని సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోకండి. అండ్ పైనున్నవన్నీ రూమ్స్ ఇక్కడ డైనింగ్ హాల్ లాగా పక్కన మనకుంటుంది. సో, మొత్తానికైతే ఈ వ్లాగ్ మీకెట్లా అనిపించిందో నాకైతే కామెంట్ చేయడం అస్సలు మర్చిపోకండి.